บุญเป๋นเงาเฝ้าต๋ามติด บุญเป๋นมิตรในทุกที่ คอยจ้วยเหลือเอื้ออารี ห่างราคีปลอดโพยภัย บุญพิทักษ์ บุญฮักษา บุญนำปาหื้อหมู่เฮาพบความสุขใส แม้นชีพลับดับล่วงไป บุญส่งหื้อสุขสวัสดี ก็ขอกล่าวกำว่าธรรมะรับอรุณสวัสดี กับบรรดาท่านผู้ฟัง แล้วก็ท่านผู้ชมทุกๆ ท่านนะ ตี้ก่ำลังติดต๋ามรายการธรรมะรับอรุณ ในเจ๊าวันจันทร์นะ ตี้ 27 เดือนตุลาคมนะ ปี๋พุทธศักราช 2568 ในเจ๊าวันนี้ก็เกล้ากระผมอาตมาภาพนะ พระครูโสภณปริยัติ ก็ได้นำรายการนะ ธรรมะรับอรุณ มาพบกับบรรดาท่านผู้ฟังท่านผู้ชม บ่ว่าจะเป๋นตางติดต๋ามตางทีวีออนไลน์ช่องธรรมะเป๋นทีมนะ ตางเฟซบุ๊กนะ ตางยูทูบ แล้วก็สถานีวิทยุเครือข่ายคลื่นสีขาวชาวประชา FM 104.50 เมกะเฮิรตซ์ ซึ่งในเจ๊าวันนี้ก็ออกอากาศตี้วัดอินทปัญญารามนะ บ้านกองฝายนะ หมู่ตี้ 12 ตำบลบ้านปิน อำเภอลอง จังหวัดแป้นะ นี้ก็มาปฏิบัติศาสนกิจ เกี่ยวกับเรื่องกฐินก๋านนะ ก็คือเรื่องก๋านตานกฐิน ซึ่งปี๋นี้นั้นก็ตี้วัดอินทปัญญารามนะ บ้านกองฝายนั้นก็ร่วมทอดกฐินนะ ฉะนั้นก็ต้องขอบคุณอนุโมทนากับคณะศรัทธาญาติโยม ตางออนไลน์ ตางเฟซบุ๊กต่างๆ ตี้ร่วมกั๋นเน่อนะ ฉะนั้นก็วันนี้เดี๋ยวก็จะได้พบกับท่านพระครูสุจินต์นันทกิจนะ หลวงป้อพระครูสุจินต์นันทกิจ เจ้าคณะอำเภอสันติสุข เจ้าคณะอำเภอสันติสุข วัดโป่งคำ อำเภอสันติสุข จังหวัดน่านนะ ก็จะมาออกรายการกับบรรดาท่านผู้ฟังท่านผู้ชมนะ ฉะนั้นก็สักกำนึ่ง ต๋อนนี้หลวงป้อมาละ นมัสการครับ ท่านอาจารย์หลวงปู่ครับผม ครับ ถวายความเคารพครับผม ครับ สาธุครับผม ครับ วันนี้ก็เดี๋ยวก็นิมนต์เลยนะครับ ได้พบปะกับคณะศรัทธาญาติโยม นำนานาสาระธรรมะนะครับ พบคณะศรัทธาญาติโยมได้ ตี้ผมเปิดเกริ่นรายการไปหื้อแล้วครับ นิมนต์เลยครับผม นิมนต์เลยครับผม ครับ ก็ถวายความเคารพพระเดชพระคุณท่านตี้เคารพทุกรูปทุกองค์นะครับ และก็ขอเจริญพรญาติโยมสาธุชนแขกผู้มีเกียรติ ผู้ตี้ได้สดับรับฟังทุกท่านทุกคนเนาะ วันนี้ก็มาจ๊าหน้อยนึ่ง เพราะว่าช่วงนี้ก็เริ่มเข้าสู่หน้าหนาวละ อากาศก็เปลี่ยนแปลง บึดฝนตก บึดหนาว บึดแดดกั๋นเนาะ ยังคนเฮานี่อันฮู้สึกว่าสุขภาพร่างกายจะมีปัญหาหน้อยนึ่งอี้นะ ก็เลยอันตื่นเจ๊ามาก็ถือโอกาสทำภาระธุระเสร็จแล้วก็เดินออกก๋ำลังก๋ายตวยรอบๆ วัด อาศัยตี้วัดเฮามันดีอย่างนึ่งคือวัดมันกว้างแล้วก็อยู่กับป่ากับเขาเนี่ย เดินเข้าหั้นเข้านี่ก็ยังหื้อสุขภาพร่างกายของเฮาก็มันก็ดีขึ้น ตี้สำคัญก็ได้สูดอากาศตี้เป๋นธรรมชาติ โดยเฉพาะกะ สิ่งตี้อยู่ในรอบฮั้วรอบสวน รอบๆ อันก๋ำแปงวัดเนี่ย ส่วนมากเฮาก็จะเน้นในเรื่องของอันผักไม้ไส้เขือตี้มันเกี่ยวข้องกับเรื่องของชีวิต เรื่องของข้าว อาหารก๋านกิ๋น โดยเฉพาะเรื่องของสมุน พวกสมุนไพรกั๋นเนาะ วันนี้ก็ได้รับก๋านประสานงาน และก็ได้รับนิมนต์จาก พระคุณท่านพระอาจ๋ารย์พระครูโสภณ ปริยัติเนาะ ได้นิมนต์ว่า ตุ๊ลุง ว่างก่อ จะได้นิมนต์มาพบปะกับศรัทธาญาติโยมตังหลาย ก็เลยถือโอกาส บอกว่า วันนี้ก็ ช่วงเจ๊านี้น่าจะว่างอยู่เนี่ยเนาะ เพราะว่าอันนอกจาก เขามาตังก็เข้าขันป๋าเนี่ย นั่นทำนี่ ดีตี้ว่าอันวัดเฮามีตุ๊เจ้าหลายรูปหลายองค์ ก็เลยปรับๆ เปลี่ยนๆ แป๋งๆ กั๋นไป ช่วงนี้ก็เป๋นช่วงตี้เป๋นงานบุญกฐินเนาะ งานบุญกฐินหลายวัดหลายวา ก็คงจะได้ร่วมกั๋นทำ บุญกฐินกั๋น หลายวัดหลายวา หลายตี้หลายแห่ง เปื้อกั๋นได้ตะได้เตรียม ก๋านเตรียมงานสมโภชองค์กฐิน แต่ว่า บ้านเฮาได้เกิดก๋านสูญเสีย เจ้าฟ้าเจ้าแผ่นดินเนาะ ถือว่าเป๋นอันลุ่มโพธิ์ลุ่มไทรของเฮาไป เฮาก็ได้มีก๋านปรับเปลี่ยนหื้อมันเหมาะสมกับประเพณีและวัฒนธรรม อันกะทุกหัวใจ๋ทุกดวงของบรรดาป้อแม่ปี้น้อง บ่ว่าจะอยู่ ตี้ไหนก็แล้วแต่ ก็คงจะมาหล่อหลอมรวมกั๋นเนาะ เปื้อจะส่งดวง พระวิญญาณ พระพันปีหลวง ไปสู่ สวรรคาลัยกั๋น บรรดาญาติโยมตังหลาย ช่วงนี้กะ จะใดกะ มันเข้าสู่ฤดูหนาวแล้วกะ หื้อติดต๋ามเรื่องของ หื้อติดต๋ามในเรื่องของ ดินฟ้าอากาศตวยเนาะ เพราะว่าอากาศมันเปลี่ยนแปลงเร็วเนี่ย มันจะมีผลกับสุขภาพร่างก๋าย คนเฮาตวย ฉะนั้นสุขภาพนี่เป๋นเรื่องตี้สำคัญ ถ้าสุขภาพก๋ายดี สุขภาพใจ๋ก็เข้มแข็ง อารมณ์ก็มั่นคง แล้วตี้สำคัญก็มันส่งผลต่อความกึ๊ด ได้ก่อเกิดในเรื่องของสติปัญญา ตี้สำคัญก็เมื่อเฮาเยียะหยังบนฐานของกำว่าสติปัญญาเนี่ย มันจะส่งผลในเชิงบวกมากกว่าเชิงลบเนาะ มันจะส่งผลในเรื่องก๋านพัฒนา นำสู่ก๋านแก้ไขปัญหาได้ ฉะนั้นกะ วันนี้กะ ฝากเป๋นข้อกึ๊ดสะกิดใจ๋กับต้านตังหลายตวย โดยเฉพาะ ญาติโยมตี้ติดต๋ามข้อมูลข่าวสารก๋านบ้านก๋านเมืองกะ บ่ดีไปอินกับสิ่งเหล่านี้มากนัก กั๋นเฮาไปอินกับ เรื่องเหล่านี้น่ะ จะเยียะเฮาเสียสุขภาพนี่ เสียสุขภาพ เสียสุขภาพก็หมายความว่าจะเยียะเฮากึ๊ดนัก มันเป๋นจาใดแน่ เป๋นจานั้นกา เป๋นจานี้กา เนาะ จัน คนโบราณ เปิ้นก็ยังสอนว่าอัน ฮู้หยังก็แล้วแต่ ฮู้ตั๋วเก่าหื้อนัก บ่ดีไปฮู้ คนอื่นหลายกว่าฮู้ตั๋วเก่าเนี่ย ถ้าฮู้คนอื่นนักกว่าฮู้ตั๋วเก่าเนี่ย จะเยียะหื้ออัน เฮาจะบ่า จะเยียะจะคบจะกิ๋นหยังกะ มันจะกึ๊ดเถิงเรื่องผิดเรื่องถูกหื้อหมดเนี่ยเนาะ ก๋านเก๋ณฑ์ก๋านตัดสินใจ๋จะบ่เกิด คนโบราณเปิ้นยังบอกว่าอัน สี่อย่าง เฮาควรจะเอามาไว้ใส่ใจ๋เนาะ เปิ้นบอกว่า สี่เพื่อนอย่าคบ สี่เงินอย่าใช้เนี่ยเนาะ สี่สถานที่อย่าไป สี่ใจ๋อย่าคิด อันถ้าเฮาว่า อันถ้าเฮาเข้าเถิงสิ่งเหล่านี้ได้เนี่ย 16 อย่างนี้ได้เนี่ย จะเยียะเฮาเนี่ยมั่นคงต่อก๋านดำเนินชีวิต โดยเฉพาะในส่วนของช่วงนี้กะ เฮาจะหันเรื่องของปัญหาเนาะ ตี้มันเกิดขึ้นเกี่ยวกับผลกระทบเรื่องอันมิจฉาชีพ มิจฉาชีพตี้หมู่ตี้เปิ้นอันแก๊งคอลเซ็นตุ้มเซ็นเตอร์เนี่ย มันตึงบ่เว้นเด้อ ตึงพระสงฆ์องค์ข้าเจ้า มันเข้ามาเถิงวัดเถิงวา เข้าไปเถิงอันตี้ไฮ่ตี้สวน ตี้หลับตี้นอน มันเข้าไปหมดอะ พวกอันแก๊งคอลเซ็นเตอร์ จะมันจึงโทรศัพท์ไปเนี่ย อาตมาภาพก็ยังหลายครั้งโทรมาเฮาอะ โดยเฉพาะเฮาหันว่ามันเป๋นเบอร์ตี้เฮาบ่เกยอู้เกยจ๋า มันผิดปกติ เฮาก็ปฏิเสธได้ก็ปฏิเสธเนี่ย บ่ต้องไปฮับ ถ้าฮับแล้วมันจะเยียะหื้อเกิดก๋านจูงใจ๋ เหมือนกับมัน เมื่อสักช่วงเดือนตี้แล้วเนี่ย มีอันคนมาหาเนี่ย อันนี้ก็เป๋นข้าราชการค่อนข้างจะนิสัยดี เป๋นคนตั้งอกตั้งใจ๋เยียะก๋านเยียะงานนี่กั๋นเนาะ คนดีนี่กั๋น แต่ว่าถูกแก๊งคอลเซ็นเตอร์นี่กั๋นนี่ ไปจุนะ โดยตี้คนตี้มันบ่เกยเข้าเกยออกไปไหนกั๋นเนาะ เมื่อแก๊งคอลเซ็นเตอร์ไปจุก็ถามนั่นถามนี่ สุดท้ายมาเสี้ยงสตางค์ไปตึงหลายแสนบาทอะ และคนบ่เกยสูญเสียลักษณะเช่นนี้อะ ก็เลยเยียะหื้อมีผลกระทบในเรื่องของจิตใจ๋นี่ ก็มานั่งเศร้านั่งหมอง โอ้ ตุ๊ลุงจะใดดีนี่กั๋นเนาะ ก็เลยว่า เออ เป๋นหยัง ทุกสิ่งทุกอย่างมันเป๋นก๋านเปลี่ยนแปลง เป๋นเรื่องปกติธรรมดา บ่ต้องไปกึ๊ดหยังหลาย จะอันในต๋ามหลักธรรมในพุทธศาสนานะ พุทธเจ้าเปิ้นว่าเนี่ย สี่อย่างตี้เฮาบ่ควรคบ นึ่ง คนตี้มีความกึ๊ดในเชิงมิจฉาชีพเนี่ย สี่เพื่อนอย่าคบเนี่ย คนตี้มีความกึ๊ดในเชิงมิจฉาชีพ คอยตี้จะเอารัดเอาเปรียบ แล้วก็คอยจะมาดูดมาดึงเอาทรัพย์จากเฮาไป ซึ่งเฮาอาจจะตั้งข้อสังเกตหลายๆ อย่าง ถ้าคนอยู่ใก้ตั๋วเฮาเนี่ย เฮาอาจจะศึกษาเรื่องลักษณะนิสัย ใจ๋คอ กำอู้กำจ๋า พฤติกรรมก๋านแสดงออก โดยเฉพาะเมื่อเพื่อนตี้เป๋น คนตี้เป๋นมิจฉาชีพ ถ้าหากว่าเฮาไก๋ได้ก็ไก๋เหีย อันนี้เปิ้นว่าบ่ดีคบ ถ้าหากว่านอกจากหั้น นอกเหนือจากหั้น ก็ถ้าว่าเป๋นเรื่องของอัน เป๋นเรื่องของเนี่ย เหมือนกี้อู้กี้อะ เรื่องของคอลเซ็นเตอร์ตี้อันเปิ้นโทรศัพท์ผ่านสื่อโซเชียลอย่างเนี้ยเนาะ ตี้ออนไลน์ผ่านมาหาเฮาเนี่ย ถ้าหากว่าเฮาอันปฏิเสธได้ก็ปฏิเสธ เฮาปฏิเสธได้ก็ปฏิเสธ แล้วก็อันตี้มันบ่คุ้นเกย เฮาก็บ่ต้องไปอู้จ๋าปราศรัยกับเขาเนี่ย อันนี้เขาเรียกว่าเป๋นลักษณะของมิจฉาชีพตี้มันจั่งมาอยู่ในรอบตั๋วเฮานะ สองเนี่ย คนจอมปลอมเนี่ย เพื่อนจอมปลอมเนี่ย เพื่อนจอมปลอม คือหมายความว่าคนตี้บ่มีความจริงใจ๋ คนตี้บ่มีความจริงใจ๋กับเฮา เฮาต้องตั้งข้อสังเกตไว้ มีสติในก๋านตี้จะสนทนาปราศรัย ในก๋านตี้จะคบ ในก๋านตี้จะอัน ทำอะหยังก็แล้วแต่เนาะ บ่ว่าจะตกลงปลงใจ๋ในก๋านทำเรื่องธุรกิจ ก๋านหน้าตี้ก๋านงาน ในเมื่อเขาหยิบยื่นหื้อ ต้องกึ๊ดหื้อดีๆ เพราะยุคนี้สมัยนี้ก๋านไว้วางใจ๋กั๋นเนี่ย มันลำบากเนาะ มันลำบาก และก็ตี้สำคัญก็คือจะเยียะหื้อเฮา เมื่อผิดพลาดไปแล้ว มันจะมีผลต่อเฮาหลายๆ อย่าง ยกตั๋วอย่าง มีผลต่อทางด้านกายภาพ สิ่งแวดล้อมรอบตั๋วเฮา ปี้น้อง คองหิง ป้อแม่ ญาติสนิทมิตรสหายเฮาตวย ตี้สำคัญแหมประก๋านนึ่งก็มันจะเยียะหื้อเกิดปัญหาในเรื่องของอันผลกระทบทางด้านจิตใจ๋ เมื่อจิตใจ๋เฮาบ่มั่นคงเนี่ย มันเกิดผลกระทบกับด้านจิตใจ๋เนี่ย มันจะเยียะหื้อเฮากึ๊ดหนัก เมื่อกึ๊ดหนักปุ๊บเนี่ย โรคซึม โรคเศร้าต่างๆ นานา มันจะเข้ามาหาเฮานะ อันนี้ก็เป๋นเรื่องของปัญหาเนาะ ในท่ามกลางของสังคมยุคปัจจุบัน ตี้สำคัญก็คือ แหม ประก๋านตี้สามก็คือ ก๋านฮู้จักมักคุ้นกับคนเป๋นเรื่องตี้ดี เป๋นเรื่องตี้ดี แต่ว่าเฮาจะต้องดูว่าพฤติกรรมของคนเหล่านี้น่ะ เขาแสดงออกหื้อเฮาได้หันลักษณะไหนเนี่ย พฤติกรรมตี้แสดงออกตางก๋าย ตางวาจา ตางจิตใจ๋ของเขาเนี่ย เฮาสามารถตี้จะอันตั้งข้อสังเกตได้ อย่างเช่น คนอู้ถากถาง อู้ดูถูกดูแควนเฮาแล้วเนี่ย แต่ถ้าคนฉลาดน่ะ เฮาจะเอามาเป๋นอัน เฮาจะเก็บมา บ่ได้ เฮาจะเก็บมา เอา เขาฮ้องว่า เอาวิกฤตให้เป็นโอกาส เปิ้นฮ้องว่าแรงบันดาลใจเกิดขึ้นจากคนที่ดูถูกดูแควนอู้ อันนั้นเฮาเนี่ย ถ้าว่าคนอัน คนบ่มีสติ มันจะไปตอกย้ำหื้อเฮาเนี่ย ได้ตกต่ำขึ้น ฉะนั้นเปิ้นบอกว่าอันแรงบันดาลใจ๋ส่วนนึ่ง ถ้าหากว่าเฮาถูกกระทบกระทั่ง ดูถูกดูแควน หรือว่าถูกลบหลู่จากคนรอบข้าง ตี้คนบ่หวังดีกับเฮาเนี่ย เปิ้นบอกว่า ถ้าหากว่าเฮาอันปฏิเสธได้ก็ปฏิเสธ ไก๋ได้ก็ไก๋ ห่างได้ก็ห่าง แต่หากว่าเฮากึ๊ดว่าเฮาจะเอาวิกฤตหื้อเป๋นโอกาส นั้นคือแรงบันดาลใจ๋ บ่ดีตอบโต้ แต่เอาสิ่งเหล่านั้นมาเป๋นเครื่องมือในก๋านตี้จะ เฮาต้องบอกว่าเฮาจะต้องก้าวไปหื้อไก๋กว่าเขา หนึ่งก้าว สองก้าว สามก้าวเนี่ย อันเนี้ยเขาฮ้องว่าใช้วิกฤตให้เป็นโอกาส อาตมาหันหลายๆ คนเนี่ย ละอ่อนตี้อยู่รอบลูกศิษย์ลูกหาตี้อยู่ในชุมชนรอบวัด บางเฮาหันเขาแต่เขาน้อยๆ มาเนี่ย เป๋นลูกคนตุ๊กข์คนจ๋น ถูกคนอื่นเปิ้นดูถูกดูแควนเนี่ย ว่าเป๋นจาอั้นจาอี้ แต่เขามีความมุ่งมั่น ได้ฮับก๋ำลังใจ๋ ได้เอาสิ่งนั้นมาสร้างแรงบันดาลใจ๋เนี่ย เถิงปัจจุบันนะ หันหลายท่านหลายคนประสบผลสำเร็จในชีวิต หลายคนผันตั๋วไปเป๋นนักธุรกิจ เขาเรียกว่าทำธุรกิจบนฐานธรรมน่ะเนาะ มีความมุ่งมั่น เฮาจะต้องเอาชนะความยากความจ๋น สิ่งเหล่านี้นะ ก็สามารถตี้จะสร้างฐานะของตั๋วเองหื้อมั่นคง แล้วก็สามารถตี้จะหื้อเป๋นตี้พึ่งพาอาศัยคนอื่นได้ บางคนเนี่ย เถิงขนาดเฮียนจบระดับเป๋นด็อกเตอร์นี่เนาะ จากคนตี้อันเกยถูกดูถูกดูแควน คนอื่นเขามองข้ามเนี่ย ด้วยความมุ่งมั่น อันนี้เขาเรียกว่าต้องเอาวิกฤตให้เป็นโอกาสเนาะ แล้วก็ตี้สำคัญอย่างนึ่งเนี่ย ยุคนี้สมัยนี้ก็ต้องกึ๊ดดีๆ เนาะครับ ก๋านหื้อจะคบคน เปิ้นบอกว่าคนตี้ บางคนนี่จะเข้ามาในคราบของผู้ดี แต่ว่าในจิตใจ๋ของเขาเนี่ยมักจะมาหวังผลประโยชน์จากเฮา เฮาจะสังเกตหันว่าพระสงฆ์องค์เจ้าหลายรูปหลายองค์ ต้องฝากพระคุณเจ้าตวยนะครับ ในเมื่อเฮามีคนฮู้จักมักคุ้นนักเนี่ย แล้วก็แหมคนกลุ่มนึ่งเปิ้นก็จะได้มาอาศัย เป๋นเหมือนกับอัน เอานิมนต์ เอาหื้อตุ๊เจ้า หื้อพระสงฆ์องค์ข้าเจ้าเนี่ย เป๋นหนังหน้าไฟ เปื้อตี้รังสรรค์ผลประโยชน์ของตั๋วเก่าอีกอะเนาะ เฮาจะหันว่าอันปัญหาผลกระทบกับตุ๊เจ้าพระสงฆ์องค์ข้าเจ้าเฮาหลายรูปหลายองค์ตี้อันเกิดปัญหาตี้ผ่านมาเนี่ย ส่วนมากก็เกิดจากความบ่หวังดี หวังผลประโยชน์ บ่หวังดีต่อตั๋วเฮา เขาก็เข้ามาแสดงตั๋วแสดงต๋นเป๋น ก ข ค ง อย่างเงี้ย ก็เลยหื้อตุ๊เจ้าพลั้งพลาดไป แล้วก็สุดท้ายก็จะมีปัญหา อันคนตี้เฮาจะไว้วางใจ๋ได้ตี้สุดก็คือคนอยู่ใก้ตั๋วเฮาเนาะ คนอยู่ใก้เฮา ญาติเฮา ลูกศิษย์ลูกหาก้า หรือว่าแม้แต่คนอยู่ใก้ตั๋วเฮาตี้เฮาฮู้จิตฮู้ใจ๋ สามารถบอกเล่าเก้าสิบตักเตือนหยังได้อีกอะเนาะ แล้วก็ตี้สำคัญก็คือบ่หวังผลประโยชน์กับเฮา สิ่งเหล่านี้ก็เป๋นข้อคิดสะกิดใจ๋ตวยนะ ฝากกับญาติโยม ท่านผู้ฟังตังหลายตวย โดยเฉพาะในส่วนของยุคนี้สมัยนี้ก็ เศรษฐกิจมันก็เฮาก็ฮู้อยู่เนาะ ข้าวยากหมากแปง ตี้สำคัญก็จะเยียะหื้อมีเกิดผลกระทบต่อ ต่อความเป๋นอยู่ตวยเนี่ย สิ่งนึ่งตี้เฮาจะต้องเอามาเป๋นอัน มาเป๋นข้อคิด มาเป๋นเงื่อนไขในก๋านตี้จะสร้างตั๋วสร้างต๋นเฮาได้เนี่ย คนโบราณเปิ้นว่านึ่งเนี่ย ยุคนี้สมัยนี้เนี่ย บ่ดีอันใจ๊จ่ายสุรุ่ยสุร่ายเนาะ คือหมายความใจ๊จ่ายมากกว่ารายได้ตี้มันตอบสนองเฮามานี่นะ เฮาต้องตั้งว่า เออ สมมุติว่าอันมีสตุ้งสตางค์ บ่ดีไปจ่าย บ่ดีไปจ่ายสุรุ่ยสุร่ายมากกว่าตี้เฮาได้มา เพราะว่าเศรษฐกิจยุคนี้มัน เฮาบ่ไว้วางใจ๋ อย่างเจ้นเดี๋ยวสมัยนี้ สมัยก่อนเปิ้นว่าข้าวยากหมากแปงเนี่ย เดี๋ยวนี้ก็ก๋ายเป๋นว่าข้าวราคาถูกนี่แหละ ผลผลิตทางก๋านเกษตรราคาถูก ญาติโยมตังหลาย เมื่อเป๋นจาอี้เฮาก็ต้องระมัดระวังเนาะ ในก๋านใจ๊จ่าย อันตี้เก็บได้ก็เก็บ อันตี้หอมได้ก็หอม อันตี้มันจ๋ำเป๋น เฮาก็จะต้องฮู้จักอัน เฮาจะต้องฮู้จักจัดก๋านมันตวย คนโบราณเปิ้นยังสอนเรื่องก๋านจัดก๋านเศรษฐกิจแบบตี้มันติดขัดเนี่ย เปิ้นบอกว่าหื้อแบ่งเป๋นสี่ส่วนนี้ก่อนเนาะ นึ่ง ต้องใจ๊หนี้เก่า ใจ๊หนี้เก่า ใจ๊หนี้ใหม่ ฝังดินไว้ แล้วก็ทิ้งลงเหว นี่ ใจ๊หนี้เก่าหมายความว่า มันต้องจัดก๋าน ก็คือในก๋านดูแลบุคคลตี้มีความกตัญญูเนาะ กตเวที คือมีบุญคุณกับเฮามาก่อน เฮาจะต้องแสดงตั๋วแสดงต๋นเป๋นคนตอบเปิ้น ดูแลเปิ้น เหมือนเช่นป้อแม่ ปู่ย่าต๋าทวดเปิ้นเกยดูแลเฮามาเนี่ย เขาฮ้องว่าใจ๊หนี้เก่า ใจ๊หนี้เก่า และใจ๊หนี้ใหม่ก็คือผลพลอยตี้เกิดจากตั๋วเฮาตวย อย่างเช่นเฮา เมื่อก่อนเฮาอยู่คนเดียวอี้กะ มันก็บ่มีปัญหา แต่ว่าเมื่อเฮามีอันครอบมีครัวขึ้นมา จะต้องมีลูกมีเต้าตี้จะต้องคอยดูแล สิ่งเหล่านี้จะต้องจัดสรรปันประโยชน์ ปันประโยชน์หื้อเกิดขึ้น ตี้มันเหมาะสม บ่หื้อมันเกิดปัญหา เปิ้นว่าใจ๊หนี้ใหม่ อย่างเช่น ก๋านส่งเสริม สนับสนุนลูกเต้าเข้าปันหื้อมีก๋านศึกษา ในก๋านลงทุน ในก๋านประกอบธุรกิจก๋านงานของตั๋วเก่าอีกอะเนาะ แล้วก็ฝังดินไว้เนี่ย ก็บอกว่าอันนี้ก็หมายความว่า ก๋านเฮาจะทำบุญสุนตานนี่พ่องก็จะเป๋นเรื่องตี้ดี แบ่งปันหื้อกับคนอื่นนี่ตี้มันด้อยกว่าเฮา ก็จะเป๋นเรื่องตี้เขาด้อยกว่าเฮานี่ก็เป๋นเรื่องตี้ดี อันนี้มันเป๋นบุญเป๋นกุศล อันตี้ แต่ว่าเฮาต้องกึ๊ดว่าคนประเภทใด ชนิดใด แบบใดเนี่ย ตี้เฮาจะควรจะจ้วยเหลือเกื้อกูลกั๋นเนาะ นี่ประก๋าน แหมประก๋านนึ่งก็คือ ทิ้งลงเหว หมายความว่า ก๋านเอาดูแลตั๋วเก่าเฮา เลี้ยงดูตั๋วเก่าเฮา บางครั้งบางทีเนี่ย เฮาบ่ดีเอาชีวิตของเฮาเนี่ยไปห้อยไปแขวนไว้ แบบโดดเดี่ยวเดียวดายเนี่ย ช่วงตี้เปิ้นมีก๋านมีงาน เปิ้นม่วนพ่องเฮาก็ม่วน เปิ้นมันพ่องเฮาก็มัน เปิ้นแอ่วพ่องเฮาก็แอ่วเนี่ยครับ อันนี้ก๋านจัดก๋านในเรื่องของเศรษฐกิจ ยุคตี้มันเกิดกับยุคนี้เนาะ ตี้มันฝืดมันเคือง เปิ้นว่า ใจ๊หนี้เก่า ใจ๊หนี้เก่า ใจ๊หนี้ใหม่ ฝังดินไว้ แล้วก็ทิ้งลงเหว อันนี้ก็ฝากเป๋นข้อกึ๊ด ตี้สำคัญแหมประก๋านนึ่ง เปิ้นบอกว่า ช่วงเนี้ย อาตมาเกยมีญาติมีโยมตี้เป๋นนักธุรกิจ เปิ้นบอกว่า ถ้ามีญาติมีโยมนะ พระอาจารย์ช่วยบอก ช่วยให้คำแนะนำบ้าง เพราะว่ายุคนี้บ่ดีไปลงทุนอะหยังนักเต๊อะเน่อ บ่ดีเอาเงินเก่า เงินตี้สะสมไว้เอามาลงทุน เพราะมันจะสุ่มเสี่ยงต่อก๋านขาดทุน ต่อก๋านล้มเหลว เพราะว่าเฮาผ่อเศรษฐกิจยุคนี้ จากนี้ไปแหม 2-3 ปี๋เนี่ย มันน่าจะมีปัญหา เปิ้นว่าถ้าเก็บไว้ได้ก็ต้องเก็บ บ่ดีเอามาใจ๊ ถ้าว่าเฮาก๋านเอามาลงทุนทุ่มไปกำเดียวเนี่ย มันจะเยียะหื้ออันสุ่มเสี่ยงต่อความล้มเหลวเนี่ยเนาะ ในแหมประก๋านนึ่งก็คือ อันใดตี้มันบ่จ๋ำเป๋น บ่ดีไปใจ๊จ่าย บ่ดีไปจักไปดึงเข้ามาในครอบในครัวของเฮา อย่างเช่นว่าเข้าของ ของใจ๊ไม้สอยบางสิ่งบางอย่าง โดยเฉพาะอาตมาหันอันเนี่ย เพราะบ้านเฮาอยู่ตังรอบนอกเนี่ย เฮาจะหันว่าอันวันใดตี้มีตลาดนัดอะหยังต่างๆ นานาเหล่านี้ คนมักจะปาลูกปาหลาน ปาลูกปาเต้า ปากั๋นโฮกั๋นไปนะ มื้อแลงนั่นนะ ไปซื้อของตลาดนัด แต่หาฮู้ไหมว่าของตี้วางขายต๋ามตลาดนัดเนี่ย มันถูกจริง แต่ว่าคุณภาพมันบ่มี ก็เต้ากับซื้อขยะเข้าบ้านตั๋วเก่าเนี่ย จาอั้นก็อันใดตี้มันบ่จ๋ำเป๋นกับชีวิต กับก๋านดำรงชีวิต เฮาก็บ่ควรดีไปจกจ่าย ไปจกไปจ่ายเนาะ บ่ดีเอามาไว้ บ่ได้ไปซื้อมา ไปซื้อหามาใจ๊ มันบ่คุ้มค่า เต้ากับซื้อขยะเข้าบ้านตั๋วเก่าเนี่ย หลายตี้หลายแห่ง ก็หันหลายคู่หลายคน โดยเฉพาะในส่วนของในวัดในวาหลายตี้หลายแห่ง อาตมาจั่งไปแอ่วไปเยี่ยมไปใจ๊ หันของตี้พระสงฆ์องค์เณรเปิ้นจั่งสั่งมาพ่อง สั่งตางออนไลน์ก้าหยังก้า มาใจ๊สักวางสักคราวก็ถิ่มคาโละคาละ ก๋องเพ้อเผิดเบิดเบ้อ หันว่ามันถูกอี้นี่ แต่เฮาลืมไปว่าของมันบ่มีคุณภาพเนาะ เอามาใจ๊ก็ มันอาจใหม่ๆ วันสองวันอาจจะดี แต่ว่าจากหั้นแล้วมันก็จะมีปัญหา อันนี้ก็ของตี้บ่จ๋ำเป๋นดีซื้อก็บ่ควรดีซื้อเนาะ ของตี้บ่จ๋ำเป๋นดีหาก็บ่ต้องหา เหมือนกับเอาหาขยะเข้ามาไว้ในบ้านตั๋วเก่า แล้วก็แหมประก๋านนึ่งก็บ่ดีไปติด บ่ดีไป เปิ้นฮ้องว่าบ่ดีไปติดในส่วนของค่านิยมบางสิ่งบางอย่าง เปิ้นมีได้เฮาก็มีได้ก่ะ เปิ้นเอาได้เฮาก็เอาได้ก่ะ เปิ้นเยียะได้เฮาก็เยียะได้ก่ะ คนเฮาธรรมชาติของคนเฮาเนี่ย ต่างคนต่างเกิด ต่างคนต่างแก่ ต่างคนต่างเจ็บ ต่างคนต่างเป๋นเนี่ย ต่างคนต่างใหญ่ ต่างคนต่างโตเนี่ย แฮงมันบ่เต้ากั๋น แฮงบ่เต้ากั๋น เมื่อแฮงบ่เต้ากั๋น ในก๋านตี้เฮาจะไปแสวงหาสิ่งตี้มันเป๋นค่านิยมตี้เฮาหันคนตี้เปิ้นมีแฮงนักกว่าเฮา เปิ้นเยียะเอามา เฮาก็จะเยียะต๋ามเปิ้นเนี่ย อันนี้ก็จะมีปัญหาเนาะ อันนี้ก็ฝากเป๋นข้อคิดหื้อกับคุณญาติคุณโยมตังหลาย จาอั้นกะ วันนี้กะ อันพระอาจ๋ารย์เปิ้นบอกว่า เวลาบ่หื้อเกิน 7 โมงเกิ่งเน่อนะเนาะ อันก็ต้องขออนุโมทนาเจริญพรขอบคุณ ซึ่งต๋อนนี้เวลาก็หมดแล้ว ก็ขอทุกท่านทุกคนเนาะ ตี้ได้สดับฮับฟัง จงมีความสุขความเจริญ มีอายุมั่นขวัญยืน สุขภาพร่างกายแข็งแรง คิดสิ่งหนึ่งประการใด ก็ขอหื้อสมความมุ่งมาดปรารถนาเน่อ โอกาสต่อไป ถ้าว่าได้โอกาสได้มาพบปะกั๋น ก็จะได้นำเอาสาระน่าฮู้เกี่ยวกับธรรมะตวย แล้วก็ตี้สำคัญก็อาตมาเป๋นคนชอบสมุนไพร ใผตี้มีปัญหาเรื่องสุขภาพ เดี๋ยวจะเอามาบอกเล่าก็สิบเรื่องหยูกยาต๋าหัวตี้เลาะอยู่รอบบ้านเฮา ก็ขอท่านตังหลายหื้อมีความสุขความเจริญ ประกอบไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนะ สามสมบัติตวยกั๋น ทุกท่านทุกคนเทอญ Thank you.